잠들 때마다 윙윙거리는 내 코골이 단순히 시끄러운 것뿐일까요? 부부 사이는 멀어지고 여행 갈 때마다 민망함이 따라오죠. 하지만 코골이가 반복되면 숙면을 방해하고 장기적으로 면역력 저하와 건강 전반에 부담이 될 수 있다고 알려져 있어요. 특히 수면 중 호흡이 자주 멈춘다면 무심코 넘길 문제가 아니라고 하죠. 저는 생활 습관부터 하나씩 바꿔보려 노력 중이에요. 자세한 내용이 궁금하다면 드림이비 이누가를 검색해주세요.